তো আল্লার এক বন্দা শানশাহ বাজির ভক্ত আছিল, উইন্নি দে বাড়িত, মাইজভান্ডারত বর্তমানে উগ্গা অলি আছে, জিন্দে অলি। কি অলি? জিন্দে অলি। তো ইবে জিন্দে অলিরে চাইবাল্লাই আগ্রহ লইয়ে, হয় দে আঁই যাইয়ুম জিন্দে অলি ইবারে চাইবাল্লাই, ইবে হইল্লে। তো গেইয়ে, ইবে এনে মাইজভান্ডারর মুরিদ ন, এনে ভক্ত দেরি। আঁরার এডে মাইজভান্ডারর বউত ভক্ত আছে না নাই? আবার মুরিদ ন, ভক্ত। আবার বউত মুরিদ আছে না নাই? মুরিদও আছে, কিন্তু যারা মুরিদ ইতারা সরাসরি ইবের লয়, মওলা হুজুরুল্লাহ শানশাহ বাজির লয় বায়াতর সম্পর্ক। আর যারা এনে ভক্ত ইতার অইলদে আন্তরিকতার সম্পর্ক, ঠিক কি না? তো ওই আল্লার বন্দা গেইয়ে, আঁর শানশাহ বাজি কেন জিন্দে অলি চাইবাল্লাই। যেত্তে গেইয়ে আসরর আজান অইয়ে, দরবারর কিনারাত যাই শাহী মসজিদ, বিশাল মসজিদ, শাহী মসজিদত আসরর আজান অইয়ে, দরবারর দরজা বেগগিন বাঁধি বাঁধি নামাজত যারগই। আঁর শানশাহ বাজি বই বই সিগারেট হার, কি হার দে ওয়া? সিগারেট হার, ইবার হাসিয়ত আছিল দে ইয়ান। আল্লার অলির এক এক অলির এক এক খাসিয়ত ছিল, যেগুলো আল্লাহ পছন্দ করেন, ওলিদের হাসিয়তগুলা। আমার নবী কেমন করে ঘুমাতেন সেটাও কোরআনে আছে। কেন? নবীরে আল্লাহ পছন্দ গরে দে, এতাল্লাই। তো যিবে যিবারে পছন্দ গরে, ইবার হারাফ ইয়ানও ভালা লাগে নিজত্তুর। পছন্দ গরে দে এতাল্লাই। তো ইবে যেত্তে গেইয়ে দেহে দে আসরর আজান, আঁর শানশাহ বাজি নামাজ ন ফরের, বই থাইক্কে, সিগারেট হার, নামাজ শেষ অই গিয়ে, জামাত শেষ, বেগ্গুন মুসল্লি বাইর অই গিয়ে, মসজিদর দরজাও বাঁধি ফেলাইয়ে, ইবে মনে মনে হদ্দে ইবে হন্ডইল্লা জিন্দা অলি, নামাজ সানো তো ন ফইল্লু। নামাজ সানো মনে মনে হইয়েরে আই গেইয়ে, চা অই গেইয়ে জিন্দা অলি। ওই গেট বরাবর আইস্যে, গেট বরাবর এতটুকু আইনর ফরে আঁর শানশাহ বাজি হাদেমরে ডাক দিয়ে, "ও হাদেম, আঁর এডে উগ্গা মেহমান আইস্যিল, আঁরে ফরীক্ষা গরিবাল্লাই।" আঁরে, সুবহানাল্লাহ হন না। আল্লার অলি অল জানে না ন জানে? ইতারারে হনে কি হয় ন হয়, আল্লার অলিরে হনে গাইল দে, আল্লার অলিরে হনে ভন্ড হয়, আল্লার অলিরে হনে মহব্বত গরি, নাম ধরি মহব্বত গরি ডাহে, ইতারা জানে না ন জানে? জানাইয়ে দে হনে? আল্লাহ জানাইয়ে দে, কিল্লাই ইতারা আল্লার বন্ধু দে। ইতারা আল্লায় হদ্দে আল্লাযীনা, যারা, আমানু, ওই ইমানদার অল, আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন, ইতারাই অলি, যারা আঁই খোদারে ভয় গরে। সুবহানাল্লাহ। তো খোদারে ভয় গরন ছাড়া অলি অন সম্ভব নয়। তার মানে বুঝা যায় অলি ইবে খোদার, খোদা ইবে অলির। অলি ইবে খোদার, খোদা ইবে অলির। আঁর শানশাহ বাজি ডাক দিয়ে, ইবে আঁরে ফরীক্ষা গইত্তো আইস্যে। ইবে গেইয়ে গই, তাড়াতাড়ি ডাহি আনো। হাদেমে দুঁত্তে দুঁত্তে যাইয়েরে দেইল দে অয় আঁর শানশাহ বাজি যেল্লে যেল্লে হইয়ে, হঅর যেল্লে, ছবি যেল্লে, চেয়ারা যেল্লে, ফাইয়ে উগ্গোরে। ও অনরে আঁর শানশাহ বাজি ডাহের দে। সুবহানাল্লাহ হন। ইবে তো তত্তরানি শুরু অই গিয়ে, কিল্লে? হারন ইবে মনে মনে কি হইয়ে ইবে জানে, ইবার খোদায় জানে। এহন শানশাহ বাজির ব্যাপারে হইয়ে, শানশাহ বাজি যেত্তে ডাকের হইয়ে, ইবে তো তত্তরানি অই গিয়ে। আচ্ছা, আইস্যে আস্তে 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 দরবারর কিনারাত, দরজা বরাবর যেত্তে আইস্যে, আঁর শানশাহ বাজি হদ্দে, "আঁই নামাজ ফরি তো যে।" সুবহানাল্লাহ। আমি নামাজ পড়ি, তবে পার্থক্য হচ্ছে এই মসজিদে নয়, আমি সরাসরি হেডকোয়ার্টারে পড়ি যে। সুবহানাল্লাহ। এর কিছুদিন পরে একটা সময়, এখন তো আপনারা বিশাল আগান টাকা দিয়ে, একটা সময় হজের লটারি হতো। হজের কি হতো? লটারিতে যার নাম